親愛个好朋友，大家好，𠊎係劉玉芳，𠊎係教唱客家歌謠个劉玉芳。在民國52年呢，我出生於新竹縣的關西鎮，關西客家妹。𠊎个爸爸媽媽呢，𠊎个阿哥呢，阿姊呢，也係務農的哈，從小家裡務農。故所呢，𠊎對長輩呢唱客家山歌呢，非常的有興趣啊。教我的老師陳雙雄老師啊，是一個偉大的作詞作曲，客家的作詞作曲家。𠊎今晡日呢，想愛摎大家分享係𠊎今年度新出的一張專輯，也是我長這麼大的第一張專輯。做客家鄉，大家摎𠊎傳唱，就係𠊎最大的滿足。好，各位親愛个好朋友，大家好！今晡日呢，摎大家來分享這首《桐花開》。這首《桐花開》呢，係𠊎在96年參加客委會山歌詞甄選哈，桐花季山歌詞个甄選呢，得獎个作品啊，在舊年，趙國謙老師呢，把它譜成曲啊，也把它編曲完成了哈。那𠊎寫个這首《桐花開》呢，在該當時个心情係講，桐花開到恁靚，在春天的時候哈，可能過忒年4月、5月个時節呢，你駛車仔過高速公路，也係行到莊下个時節，你會發現一片山頭都是白色的哈，哇，原來你遠遠可看啊，你覺得山怎麼白了啊？行近去看，哎呀，原來桐花啦，桐花呢開咧，硬硬跌等下來，非常的浪漫，詩情畫意。故所呢，𠊎就寫這首《桐花開》。好，在這首《桐花開》裡背肚呢，𠊎有三段个歌詞啊，三段呢有A1、A1，哦，A1，啊。𠊎係寫桐花仰般開。啊，A2呢，𠊎寫个部分可能係寫講，𫣆兜人呢仰般去欣賞這兜桐花啦，吼。啊，B段呢，啊，係寫个桐花呢，年年都在這位開呢，邀請大家逐年个5月呢，共下來欣賞這桐花。啊，故所𠊎這首歌曲个編制呢係A1唱好，唱A2，再來唱B段，哈，𠊎寫个歌詞係油桐花開白山頭，唐風採蜜樂逍遙，遠看真像5月雪，行兼正知桐花頭。第二段歌詞呢，𠊎寫个係A2，油桐花開緊相招，山路彎彎又勾勾，漫山遍野桐花雨，賞花最好趕今朝。哦，B段第三段呢，𠊎寫个係結語囉哈。桐樹開花桐做媒，上家下屋送做堆，雪白清香惹人愛，明年5月共下來。哦，這首歌曲呢，趙老師把它編曲的部分呢，佢个配置係A1，油桐花開白山頭這段呢，唱煞以後呢，再來唱A2，油桐花開緊相招，哦，再來唱B段，桐樹開花桐做媒个這部分，唱好這三段歌詞以後呢，就有一段个間奏，間奏个8小節，8小節以後呢，哦，接B段，B段，桐樹開花桐做媒這段哈。再來呢，回到A2，嘿，回到A2結語哈，油桐花開緊相招，山路彎彎又勾勾，漫山遍野桐花雨，賞花最好趕今朝，賞花最好趕今朝。各位親愛个好朋友，大家好！這下呢，𠊎摎大家來分享這首《桐花開》个原唱，𠊎來唱一段哦。好，這就係這首《桐花開》个頭一段个演唱吼。各位親愛个同學，這下呢摎你來分享《桐花開》。好，這下呢先來唸歌詞，好，先來唸A1个歌詞吼，A1个歌詞吼。油桐花開白山頭。 油桐花開白山頭。 唐風採蜜樂逍遙。 唐風採蜜樂逍遙。 遠看真像五月雪。 遠看真像五月雪。 行兼正知桐花飄。 行兼正知桐花飄。 好，A2个歌詞哦。油桐花開緊相招。 油桐花開緊相招。 山路彎彎又嬌嬌。 山路彎彎又嬌嬌。 漫山遍野桐花雨。 漫山遍野桐花雨。 賞花最好趕今朝。 賞花最好趕今朝。 第三段歌詞B哈，桐樹開花紅做媒。 桐樹開花紅做媒。 上家下屋慫做堆。 上家下屋慫做堆。 雪白清香惹人愛。 雪白清香惹人愛。 明年5月共下來。 明年5月共下來。 好，𠊎這下說明一下哈，B段歌詞个上家下屋慫做堆，啊，就係講左鄰右舍結成親家，仰般安到左鄰右舍呢？因為花開个時節呢，該蜂仔啊、蝴蝶呢，就會在頂背呢採花蜜，對不對哈？飛舞哈，是不是左邊沾沾，右邊沾沾？是不是就像上屋下屋呢？結果他取花粉了以後，他是不是也讓他們結成親家了？啊，他擺花開好以後，是不是就可以看到那個油桐子？啊，故所呢來講，佢係慫做堆啊，桐花呢，白色个，雪白清香啊，當得人惜。明年呢，𠊎俚共下來去看，蜂仔也會來，唐風也會，唐風來咧，蝴蝶也會來，桐花也開咧，𠊎兜个好朋友咧，這下共下來看這桐花个意思啦哈。這下呢，𠊎想呢，𠊎來唱一句歌譜，你唱一句歌譜，𠊎唱一句歌詞，你來唱一句歌詞，做得無？ 好。 好，來。啊，這首歌曲个速度無幾遽哈，速度大概80左右，定調在G調，G調哈，最適合唱哈，G調最適合唱哈。咪嗦啦嗦哆來咪。 咪嗦啦嗦哆來咪。 油桐花開白山頭。 油桐花開白山頭。 啦哆來哆咪啦嗦。 啦哆來哆咪啦嗦。 唐風採蜜樂逍遙。 唐風採蜜樂逍哆來咪瑞。 瑞咪嗦咪哆，瑞咪瑞。 瑞咪嗦咪哆，瑞咪瑞。 紅點青知桐花飄。 紅點青知桐花飄。 好，這係A1，著無哈？這下呢來唱A2哈，共樣，一句歌譜，一句歌詞哦。咪嗦啦嗦哆瑞咪。 咪嗦啦嗦哆瑞咪。 油桐花開緊相照。 油桐花開緊相照。 啦哆瑞哆咪啦嗦。 啦哆瑞哆咪啦嗦。 山路彎彎又嬌嬌。 山路彎彎又嬌嬌。 啦哆瑞哆西啦嗦咪。 啦哆瑞哆西啦嗦咪。 滿山遍野桐花雨。 滿山遍野桐花雨。 瑞咪嗦咪瑞啦哆。 瑞咪嗦咪瑞啦哆。 桐花最好觀今朝。 桐花最好觀今朝。 好，這係A2哈，A1摎A2呢連續來唱，唱忒呢就會唱B段，這下呢來唱B段，B段呢共樣來唸歌譜來唱歌詞哦。哆瑞咪嗦咪， 哆瑞咪嗦咪， 桐樹開花， 桐樹開花， 咪啦嗦， 咪啦嗦， 桐做媒， 桐做媒， 嘟啦啦嘟啦， 嘟啦啦嘟啦， 上家下屋， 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 嗦咪瑞， 嗦咪瑞， 雙做對， 雙做對， 咪嗦咪咪瑞西啦， 咪嗦咪咪瑞西啦。 好，這搭个較高音哈。雪白清香野人來， 雪白清香野人來。 再一次哦。雪白清香野人來， 雪白清香野人來。 啦哆咪瑞， 啦哆咪瑞。 好，這搭係切分音哦，唱較好兜哈。啦哆咪瑞， 啦哆咪瑞， 望月月， 望月月， 啦瑞啦啦哆， 啦瑞啦啦哆， 共下來。 共下來， 共下來， 共下來。 好，這裡再來一次哦，A1哈，這下呢唱歌詞就好哈，A1个歌詞哈。油桐花開白山頭。 油桐花開白山頭， 唐鳳在尾樂逍遙。 唐鳳在尾樂逍遙。 眼看爭搶五月雪， 眼看爭搶五月雪， 紅點青知桐花飄。 紅點青知桐花飄。 好，這下接A2哦。油桐花開上頭。 有桐花開緊上頭。 山路彎彎又曲曲。 山路彎彎又曲曲。 滿山遍野桐花雨。 滿山遍野桐花雨。 賞花最好看今朝。 賞花最好看今朝。 這下呢愛接B段，好。桐樹開花， 桐樹開花， 桐做媒， 桐做媒， 上架下哦， 上架下哦， 送做對， 送做對， 切怕親鄉惹人來。 切怕親鄉惹人來。 明年5月， 明年5月， 共下來。 共下來。 好，這就係第一遍啦，A1、A2到B哈。再來下來呢，係8個小節个間奏哈。間奏以後呢，愛唱B段，桐樹開花个部分哈。這下呢，𠊎連續來唱，連續來唱。有桐花開，來。 有桐花開白山頭，桐紅在尾樂逍遙。眼看正像五月雪，行行正在桐花頭。有桐花開緊上頭，山路彎彎又曲曲。滿山遍野桐花雨，賞花最好看今朝。桐樹開花紅做媒，上架下哦，送做對，切怕親鄉惹人來。明年5月，共下來。 好，這下間奏哦。二、三。 桐樹開花紅做媒，上架下哦，送做對，切怕親鄉惹人來。明年5月，共下來。 接A2。 有桐花開緊上頭，山路彎彎又曲曲。滿山遍野桐花雨，賞花最好看今朝。 再一句。 滿山遍野桐花雨，賞花最好看今朝。驗收哈，這下呢，𠊎俚來驗收，𠊎試聽啊，以後看哪位𠊎還愛加強个無哈。好，這下就來開始囉。花，當作愛上家下哦，上作對，雪白清香也意外，望遠遠，共下來。油桐花開緊相照，山路彎彎又嬌嬌。滿山遍野桐花雨，賞花最好看今朝。滿山遍野桐花雨，賞花最好看今朝。 好，各位好朋友呢，今晡日呢，摎𠊎个恁多个同學呢，來分唱這首《桐花開》。啊，這係一首流行歌曲。啊，相信呢，客家个歌曲呢，除了流行歌曲以外呢，也有小調，也有山歌啦，哈。山歌子啊、老山歌啊、平板啊，哈，也非常个好聽啊。當主要係講係，各位親愛个朋友呢，你願意啊來唱𠊎俚个客家歌謠呢，大家就有機會摎客家歌謠傳唱出去啦哈。好，承蒙大家。 恁仔細。